హలో ఫ్రెండ్స్, మా పాప ఎప్పటి నుంచో నాకు పియానో కావాలి, డిజిటల్ కీబోర్డ్ కావాలి అని చెప్పేసి ఎప్పటి నుండో అడుగుతుంది. ఇంకా మా హస్బెండ్ అందరినీ కనుక్కొని ఏదైతే బాగుంటుంది, ఏది కొంటే బాగుంటుంది అని చెప్పేసి గూగుల్లో సెర్చ్ చేసి, అమెజాన్లో సెర్చ్ చేసి అందరినీ కనుక్కొని ఇంకో ఈరోజైతే ఇది తెప్పించాడు. నాకు అసలు ఇది ఇంటికి వచ్చేంత వరకు కూడా తెలియదు ఇది ఆర్డర్ పెట్టారు అని చెప్పేసి. ఇంకా సడన్గా సర్ప్రైజ్ అని చెప్పేసి తెప్పించారు ఈరోజే. ఇది ఇప్పుడు మనం అన్బాక్సింగ్ చేద్దాం, చూడండి మీరు. ఇది వచ్చేసి యమహా కంపెనీ అండి. యమహా కంపెనీ PSR F51 మోడల్ అనమాట. ఈ మోడలు దీని కాస్ట్ అయితే నాకు తెలియదు, ఇంకా నేను అడగలేదు. నేను డిస్క్రిప్షన్ బాక్స్లో పెడతాను, మీరు కావాలంటే చూడొచ్చు. దీని వివరాలు కూడా ఇంకేమన్నా ఉంటే మీకు అందులో నేను మెన్షన్ చేస్తాను. ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. ఓకే, ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. మా పాప ఎప్పుడెప్పుడు మమ్మీ అన్బాక్సింగ్ చేస్తుందా, బయటికి తీస్తుందా అని చూస్తుంది ఎగ్జైటింగ్గా. ఓకే, దీన్ని నిన్న మధ్యాహ్నమే ఆర్డర్ పెట్టారంట అండి. ఇంకో పాప ఉన్ను మా హస్బెండ్ ఇద్దరు కలిసి నాకు తెలియకుండా పెట్టిండ్రు. నిన్న మధ్యాహ్నం పెడితే ఈరోజు మధ్యాహ్నం కల్లా వచ్చేసింది. అమెజాన్లో ప్రైమ్ మెంబర్షిప్ ఉంటే 1 డేలోనే మనకి ఐటమ్ అనేది వచ్చేస్తుందండి. ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. ఇదిగో చూస్తుంది ఎప్పుడెప్పుడు తీస్తుందా మమ్మీ అని చెప్పేసి మా పాప. అటు సైడ్ తీరా పప్పు వచ్చిందా? ఓ, నెక్స్ట్ అంతేనా? ఓ, బాగుంది చూడండి. బాగుందో ఉంది, సీజర్ తోటి కట్ చేద్దాం. ఇక రోజు మా పాప పాటలు వాయిస్తూనే ఉంటుంది పియానోని. ఇంకా నాకు పియానో వాయించడం రాదమ్మా. చూడండి పియానో. ఇప్పుడు దీని పవర్ అడాప్టర్ కూడా ఓపెన్ చేద్దాం. పవర్ బటన్ ఆన్ అయిపోయింది. బాగుందండి. ఇక్కడ డెమో సాంగ్స్ మనం ప్రాక్టీస్ చేసుకోవడానికి 5 సాంగ్స్ ఇచ్చారు. ఇక్కడ చాలా స్టైల్స్ ఉన్నాయి. అంటే మనం పాప్ అండ్ రాక్ అయినా, కంట్రీ అయినా, డిస్కో అయినా, ఇలాంటి స్టైల్స్ మనం ఏ స్టైల్ కావాలంటే ఆ స్టైల్ మనం ప్లే చేసుకోవచ్చు. ఇక్కడ వాయిస్ అంటే ఇన్స్ట్రుమెంట్స్ వేరే చాలా డిఫరెంట్ ఇన్స్ట్రుమెంట్స్ మనం ప్లే చేసుకోవచ్చు. లైక్ పియానో, తబ్లా, వయలిన్ ఇలాంటివన్నీ ప్లే చేసుకోవచ్చు. ఇది పవర్ బటన్ అండి. ఇక్కడ ఆఫ్ చేసుకోవచ్చు, ఆన్ చేసుకోవచ్చు. ఇక్కడ వాల్యూమ్ అడ్జస్ట్ చేసుకోవచ్చు. ఈ బటన్ ఫంక్షన్ సెలెక్ట్ చేసుకోవడానికి.
ఇక్కడ మనం ఇక్కడ ఇచ్చిన సాంగ్ అయినా స్టైల్స్ అయినా మనం చేంజ్ చేసుకోవడానికి ఈ బటన్ యూస్ చేస్తాం. ఇది ఇక్కడ మనం ఇన్స్ట్రుమెంట్స్ చేంజ్ చేసుకోవడానికి ఈ బటన్. మనం ప్లే చేసింది స్టాప్ చేసుకోవడానికి ఈ బటన్. ఇక్కడ మనకు డిస్ప్లే కనిపిస్తుంది, మనం ఏ సాంగ్ ప్లే చేస్తున్నాం, ఏ వాయిస్ సెలెక్ట్ చేసుకున్నాం అన్న డిస్ప్లే ఇక్కడ కనిపిస్తుంది. ఇంకా దీని గురించి నాకు పూర్తి వివరాలు తెలీదు, నేను నేర్చుకున్నాక మీ అందరికీ మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను దీని గురించి. ఫ్రెండ్స్, మేము ఎన్ఐటి దగ్గర స్ట్రింగ్స్ మ్యూజికల్ స్టోర్ అండ్ ఇన్స్టిట్యూట్ దగ్గరికి వెళ్ళి చూసాము. అక్కడ వీక్లీ 3 days నేర్పించడానికి 2000 అవుతుందని చెప్పారు. వీక్లీ 6 days సండే హాలిడే ఇచ్చి నేర్పించడానికి మంత్లీ 3000 తీసుకుంటామన్నారు. ఇంకా యూనివర్సిటీ క్రాస్ రోడ్ దగ్గర ఉంది, నయీం నగర్ దగ్గర ఉంది, పబ్లిక్ గార్డెన్ దగ్గర, గ్రీన్ స్క్వేర్ ప్లాజాలో ఒకటి ఉంది. చాలా ఇన్స్టిట్యూట్స్ ఉన్నాయి. ఇప్పుడు కరోనా టైం కాబట్టి ఎక్కడ హైజీనిక్గా నీట్గా ఉంటుందో, ఎక్కడ సెల్ఫ్ డిస్టెన్స్ పాటిస్తారో అక్కడ జాయిన్ అవుదాం అనుకుంటున్నా. నేను ఈ కీబోర్డ్ని బాగా నేర్చుకొని మీకు ముందు మంచి మంచి పాటలు ఇందులో ప్లే చేసి వినిపిస్తాను కూడా. ఇది కొనుక్కున్నందుకైతే నాకు చాలా హ్యాపీగా ఉంది. మా డాడీ అసలు కొనిస్తాడో కొనియడో అని అనుకున్నా కానీ సడన్గా సర్ప్రైజ్ ఇచ్చాడు కొనుక్కొని. నేను చాలా ఎగ్జైట్ అవుతున్నాను, చాలా హ్యాపీగా ఉంది. నాకు చాలా ఇష్టం కీబోర్డ్ వాయించడం అంటే. స్టడీస్ మాత్రమే కాకుండా ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్ కూడా ఉండాలని ఇది నేర్చుకుందాం అనుకుంటున్నా. మేము ఈ కీబోర్డ్లో 2 మోడల్స్ చూసాము. ఒకటి యమహా PSR F51 ఇంకోటి క్యాషియో CTK 2550. సో ఈ యమహాలో ట్యూన్స్ మంచిగా ఉన్నాయి, నీట్గా అని బిగినర్స్కి ఇది బాగుంటుందని కొందరి దగ్గర డాడీ సజెషన్స్ తీసుకొని ఇది కొనిచ్చాడు. ఇది సెలెక్ట్ చేశాడు నాకు. ఫ్రెండ్స్, చూడండి, ఈ కీబోర్డ్ మీకు నచ్చిందా లేదా నాకు కామెంట్ చేయండి. ఇది మీకు నచ్చితే మా వీడియోని లైక్ చేయండి. బిగినర్స్కి ఈ కీబోర్డ్ బాగుంటుంది అని అన్నారు కాబట్టి నేను కొనుక్కున్నాను. మీకు కూడా కీబోర్డ్ నేర్చుకునే ఉద్దేశం ఉంటే ఇలాంటి కీబోర్డ్ ఒకటి కొనుక్కోండి. మా వీడియోని లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి. ఫ్రెండ్స్, ఇది ఈరోజు మా పాప పియానో అన్బాక్సింగ్ వీడియో. ఈ వీడియోని లైక్ చేయడం మాత్రం అసలు మర్చిపోకండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.